ไปแล้วเนาะเจ้า อนุโมทนา 500 บาทเจ้า สาธุเน่อ อนุ โมทนา อนุโมทนาตวยนะเจ้า สาธุ เดี๋ยวขออนุญาตได้ปิดโทรศัพท์ก่อนเนาะ ก็ดีนะ อนุโมทนา มันเป๋นหยัง ก็ถ้าโยมฮอมแล้วก็ อาตมาก็จะโทรมาช่วงหลังไมค์เนาะ แล้วอาตมาจะจดจื้อ แล้วก็จะมาอู้ในโทรศัพท์ ในโทรศัพท์ ในวิทยุ แต่ถ้าเฮาบอกว่า เอ้า ใผจะฮอมพ่องโทรมาเลย อี้นะ มันจ๊า คือบ่ใจ้จ๊าหยัง ก็คือมันจั้งไปเหลื่อมล้ำเวลาอื่นไป อันนี้ถ้าเฮาจะฮอมก็เฮาเอาโทรมาหลังไมค์ แล้วอาตมาก็จะจดจื้อ แล้วก็จะเอาจื้อมาอ่าน แต่บางคนก็ โอ้ ชอบโทรหน้าไมค์อะ ได้โทรหน้าไมค์ ได้บอกจื้อออกไปเลย อี้ก็แล้วใจ๋เปิ้นไป มันก็ มันอย่างใด เฮา คนเฮามันหลายอย่างเนาะ ก็บ่ฮู้จะตวยใจ๋ใผเหมือนกั๋น เฮาก็ไล่หากั๋นคนเกิ่งอย่างเอี้ยกะเนาะ ถ้าเปิดสายปุ๊บ เออ หมดไปเกิ่งชั่วโมง เป๋นเรื่องโทรฮอมอย่างเดียวนี่ก็บ่ไหวแต๊ นโยบายสถานีเปิ้นบ่มีอย่างอี้ แต่อาตมาจะเฉพาะช่วงนี้มันได้ วันตี้ 7 ปุ๊บก็มีละ เอาทำงานเถิงวันตี้ 7 เลยวันตี้ 7 ไปก็อู้ธรรมะกั๋นไป ข่าวสารงานบุญก็ประกาศประปราย แต่ตี้จะมาบอกหื้อญาติโยมเขาให้เขาฮอมนี่ก็เถิงแค่วันตี้ 7 เต้าอั้นเนาะ อาตมาก็จะตั้งเป๋นต้นไป เป๋นก๋องบุญไป ปี๋ก่อนนั้นก็ไปก็ฮอมไปเนาะ 2-3 พัน ต๋ามตี้ญาติโยมเขาฮอม ส่วนญาติโยมเขาตี้ฮอมตรงไปเลยนี่คือ บ่ถ้าผ่านอาตมาเน่อ โอนเข้าจื้อบัญชีสถานีตี้บอกไปตะกี้ไปเลย โอนตรงไปเลย แต่อย่างคนเฒ่าตี้เปิ้นไปบ่ไหว เปิ้นสามารถมาตี้วัดได้ก็มาฝากฮอมตี้วัดนี้ แล้ววันตี้ 7 ก็จะเอาไป เถิงตุ๊ลุงยองเนาะ อันนี้ก็แจ้งญาติโยมเขาตังหลายไว้เพียงเต้าอี้ สติหมายถึงความระลึกได้ ความจ๋ำเป๋น ตรงกั๋นข้ามกับความหลงลืม คนเฮามีความระลึกได้อยู่แล้วเป๋นปกติ อย่างเฮาจ๋ำเบอร์โทรศัพท์ อาตมาบอกเบอร์ บางคนนี่แทบจะบ่ได้บอก จ๋ำไปเลย 0998366322 ความระลึกได้บางทีนึกบ้านเลขตี้ จ๋ำตางเข้าบ้านตั๋วเก่า จ๋ำเหตุก๋ารณ์ประวัติศาสตร์ตี้ตั๋วเก่าเกยได้ผ่านมา ได้ฮ่ำได้เฮียนมา เกยประสบพบเจอ นึกได้ก่อ เฮาก็นึกได้เป๋นอย่างเป๋นอย่าง เพราะเฮามีสติ บางครั้งเฮาระลึกได้ เฮานึกได้ เพราะเฮาตั้งใจ๋นึกนะ แต่บางครั้งก็นึกขึ้นมาได้เอง อย่างก่ำลังทำงานเพลินๆ เนี่ย ก็นึกขึ้นมาได้ว่า เออ กะเดี่ยวสักกำต้องโทรหาลูกนะ ก่ำลังรีดผ้าอยู่แต๊ๆ นึกได้ โอ้ นึ่งข้าวละปู้น ต้มน้ำละไว้หั้นเนี่ย นึกขึ้นมาได้ เนี่ย ศรัทธาญาติโยม บางทีมันแวบขึ้นมา กึ๊ดใจ๋ได้นะ เปิ้นว่ามันกึ๊ดใจ๋ได้ โอ้ กึ๊ดใจ๋ได้แต๊ เนี่ย กึ๊ดใจ๋ได้นั่นคือระลึกนึกได้คือสติ จะหันได้ว่าสตินี่บ่ใจ้เรื่องไก๋ตั๋ว บ่ใจ้เรื่องลี้ลับซับซ้อน แต่เป๋นเรื่องตี้เฮามีอยู่แล้วทุกคนตั้งแต่เกิดนะ สติทำหื้อเฮาบ่ลืมข้อมูล บ่ลืมนัดหมาย บ่ลืมก๋านงาน รวมไปจ๋นเถิงบ่ลืมตั๋ว ในสำนวนภาษาไทยเปิ้นว่าได้ดีนะ แล้วก็บ่ลืมตั๋ว ความบ่ลืมตั๋วแบบเนี้ยก็เป๋นหน้าตี้ของสติ อย่างเฮาเกยตุ๊กข์เกยยากมาก่อนเนาะ บ่กองได้ดิบได้ดี แล้วก็ลืมเปื้อน ลืมฝูง ลืมผู้มีพระคุณ ต่อมามีคนมาเตือนสติเฮา เฮาระลึกได้ว่า เออ แต่ก่อนเฮาตุ๊กข์ยากลำบากตวยกั๋นลู่นี่ ตรากตรำลำบาก เมื่อได้ดิบได้ดีแล้วก็บ่ควรลืมเปื้อนลืมฝูง บ่ควรลืมกำเก่า โดยเฉพาะกำพืชตั๋วเอง บ่ควรลืมป้อลืมแม่ ก๋านระลึกได้บ่ลืมตั๋วอย่างเงี้ย ก็เป๋นงานของสติด้านนึ่งเหมือนกั๋น กำว่าเตือนสติคนไทยทั้งชาติ ตี้จั้งเปิดหื้อญาติโยมฟัง วันพูกวันศีล วันนี้วันศีล เตือนสติคนไทยทั้งชาติ แปลว่าทำหื้อบ่ลืม เยียะหื้อเกิดความกึ๊ดขึ้นมา สติบางครั้งก็แปลว่าความฮู้ตั๋ว ตี้จริงความฮู้ตั๋วนั้นเป๋นสัมปชัญญะนะ เปิ้นเอามารวมกั๋นว่าสติสัมปชัญญะ ความระลึกได้ ความฮู้ตั๋ว อันนี้เหมือนฝาแฝดกั๋นเลย เปิ้นมาตวยกั๋น สติสัมปชัญญะ เป๋นประจ๋ำตี้เฮาอู้รวมๆ กั๋น สติ คนตี้นอนสลบสลายอยู่ หลังจากตี้หมอมาจ้วยฟื้นขึ้นมา ฮู้ตั๋ว ฮู้ตั๋วว่าอยู่ตี้ไหน รวมเถิงจ๋ำว่าเกิดอะหยังขึ้น อย่างนี้เปิ้นฮ้องว่าเขามีสติปิ๊กมา คนตี้หลับใหลเพราะเมา บ่ฮู้ตั๋วนะ ยังบ่ฮู้ตั๋วว่าตั๋วเก่าเป๋นหยัง เนาะ บ่ากองตื่นขึ้นมา สิ่งตี้ตั๋วเองทำไปแต่ว่าบ่ฮู้เรื่องละ อันนี้แสดงว่าบ่มีสติ ขับรถออกไปติ๊กๆ ไปต่อหั้นต่อนี่ติ๊กๆ เนี่ย บางทีก็หมดสติไปเลย คนมีสติกั๋นอยู่แล้วทุกคนนะ คือระลึกได้ ฮู้ตั๋วได้ สติยังหมายเถิงความประมาทตวย ความบ่ประมาทในแง่นึ่งความหมาย ก็คือความระมัดระวัง ความใส่ใจ๋ เนื่องจากระลึกได้เถิงอันตรายตี้มันแอบแฝงอยู่ ขณะขับรถอยู่ดีๆ ก็ระลึกได้ว่า เออ หันอุบัติเหตุก็เตือนสติ โอ้ รถจนกั๋นแน่ปุ้นน่ะ อันตรายตี้จะเกิดขึ้น ฉะนั้นก็เลยขับรถอย่างระมัดระวัง บ่ดีชะล่าใจ๋ อย่างตี้ฮ้องกั๋นว่าขับอย่างบ่ประมาท ก๋านระลึกได้ว่าอุบัติเหตุอาจจะเกิดขึ้นเมื่อใดก็ได้ ก๋านระลึกได้อย่างเนี้ยก็เลยเป๋นงานของสติ ความบ่ประมาทยังรวมเถิงก๋านบ่หลงใหล มัวเมาลุ่มหลง อยู่ในความสุขความสำเร็จนักล้ำไป นักกีฬาบางคนนี่ ได้ฮับชัยชนะมาหลายครั้ง จ๋นลืมตั๋วลืมต๋น บางทีก็ไปดูถูกดูแคลนคู่ต่อสู้ว่า บ่มีน้ำยา สู้ข้าตึงบ่ได้ อันนี้คือความประมาทขาดสติ คนหนุ่มคนสาวตี้มีสุขภาพแข็งแรงก็ประมาทเหมือนกั๋น คือลุ่มหลงในรูปพรรณสัณฐานตั๋วเอง เพลิดเพลินในสุขภาพตั๋วเองในปัจจุบัน สำคัญผิดว่าจะบ่มีวันแก่วันเจ็บ หรือกึ๊ดว่าบ่มีความต๋ายอยู่บนโลกนี้ แน่ ความต๋ายยังอยู่แถมไก๋ อย่างนี้ฮ้องว่าประมาท ตรงกั๋นข้าม เถิงแม้ว่าชีวิตจะราบรื่น บ่ได้ประสบเหตุอะหยัง แต่เฮาก็นึกอยู่เสมอว่า ความพลัดพราก ความโศกเศร้า ความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายใจ๋หมู่นี้ อาจจะเกิดขึ้นกับเฮาเมื่อใดก็ได้ เนาะ ฉะนั้นเฮาควรจะใจ๊ชีวิตอย่างบ่ประมาท ใส่ใจ๋ นะ บ่ป่อยเวลาหื้อผ่านไปโดยเปล่าประโยชน์ เยียะอะหยังก็หื้อระมัดระวัง อย่างนี้ก็ฮ้องว่าใจ๊ชีวิตอย่างบ่ประมาท บ่ขาดสติ จะทำนี้ทำนั้นก็ต้องมีสติ ความบ่ประมาทนี่เป๋นแหมจื้อนึ่งของสติ เนาะ เอามาใจ๊กับเหตุก๋ารณ์ตี้อาจจะเกิดขึ้นในวันตังหน้า ใจ๊กับเหตุก๋ารณ์ตี้จะต้องเกิดขึ้นก็ได้ อย่างขับรถกา แข่งกีฬากา มีก๊านมีชนะ เนาะ ถ้าเฮาบ่ประมาท เฮาก็อาจจะบ่ก๊าน นะ แต่ถ้าบางอย่างเป๋นสิ่งตี้ต้องเกิดขึ้น บ่มีตางตี้จะหนีไปไหนป๊น อย่างมรณะภัยคือความต๋าย คนตี้บ่ประมาทในชีวิต เนื่องจากระลึกอยู่เสมอว่าสักวันนึ่งเฮาก็จะต้องเป๋นอย่างนี้ ระลึกได้อย่างนี้เป๋นหน้าตี้ของสติ แต่สติแบบนี้บ่ใจ้ว่าจะเกิดขึ้นง่ายๆ นะ ต้องสั่งสม ต้องฝึกฝนนะ เพราะคนเฮาบางทีก็หลงลืมง่ายในเรื่องของเวลา เวลาตี้เฮามีความสุขสบายเนี่ย เฮาก็จะลืมตุ๊กข์ มีสุขลืมตุ๊กข์ มีตุ๊กข์เมื่อใดก็เข้าหาธรรมะเมื่ออั้น โหยหา เรียกร้องฮ้องหา บางทีมีสุขสบายจ๋นลืมว่าวันนึ่งเฮาต้องเจ็บป่วย วันนึ่งเฮาต้องพลัดพราก วันนึ่งเฮาต้องจากโลกนี้ คนหนุ่มคนสาวตี้มีสุขภาพแข็งแรง มีชีวิตตี้สะดวกสบาย เขาบ่ได้นึกเถิงสิ่งหมู่นี้ เขานึกบ่เถิงว่าสิ่งเลวร้ายจะเกิดขึ้นกับตั๋วเอง เพราะเขาหลงเพลิดเพลินกับความสะดวกสบายจ๋นลืมตั๋ว กู้คนเฮานี่มีสติอยู่แล้วนะ บ่ใจ้ต้องมาสร้างกั๋นบ่าเดี่ยวบ่าเดี่ยว เถิงวันนี้เฮาใจ๊สติในชีวิตประจ๋ำวันเฮาแทบตลอดทุกเวลานะ เนาะ ตื่นเจ๊าขึ้นมามีสติ โอ๊ะ วิทยุโลนี่นะ เข้าหาวิทยุมีสติ ตื่นขึ้นมาจะลุกจะใดจะเตียวอย่างใด เปิดประตู๋ห้องน้ำอย่างใด สวิตช์ไฟมีตี้ไหน สติหมดละ เวลาล้างถ้วยล้างจาน ระลึกทำกับข้าว ล้างถ้วยล้างจาน ล้างแล้วเอาไว้ตี้ไหน รีดผ้า ต้มน้ำ ทำครัว นัดเปื้อนไว้ เนี่ย ศรัทธาญาติโยมจ๋ำได้ เนี่ย บางทีก็รวมไปจ๋นเถิงก๋านใจ๊ชีวิตในประจ๋ำวัน บ่ลืมว่าวันใดวันนึ่งเฮาต้องจากโลกนี้ไป เฮาก็เกียมตั๋วอยู่ตลอดเวลา ถามว่าเต้าอี้ปอก่อ บางคนกึ๊ดว่ามีสติเต้าอี้ก็ปอแล้ว บ่จ๋ำเป๋นต้องมาฝึกสติ บ่จ๋ำเป๋นต้องมาเข้าวัดเข้าวาเลยอะนะ แต่ในความเป๋นจริงแล้วนี่นะ ญาติโยม บ่ใจ้ว่าชีวิตเฮาจะราบเรียบราบรื่น เป๋นปกติไปเหียหมดกู้อย่างดู บางทีอาจจะมีสิ่งตี้บ่คาดฝันเนาะ สิ่งตี้มันบ่ปกติเกิดขึ้นมาได้นะ อย่างตี้เฮาปกติ เถิงวันนี้เฮาตื่นมาเฮาก็หายใจ๋ วันใดวันนึ่งความผิดปกติมีลอ โอ้ เมื่อเจ๊านี้หยังหายใจ๋บ่ใค่สะดวกเหมือนวันอื่นๆ วันนี้หยังมาสีอ่อน วันนี้หยังมาสีบ่ใค่ม่วนเนี่ย มันก็ เมื่อเถิงต๋อนนั้นแล้ว เฮาต้องมีสติมาก่อนนะ แล้วก็พร้อมตี้จะฮับมือกับสิ่งตี้จะเกิดขึ้นนะ ส่วนใหญ่แล้วสติตี้เฮามี ตี้เฮาใจ๊ในชีวิตประจ๋ำวันนี่ มันยังบ่ปอเตื้อเน่อ ญาติโยมเน่อ บ่ปอตี้เฮาจะฮับมือกับเหตุก๋ารณ์ตี้มันจะเกิดขึ้นโดยปัจจุบันทันด่วน เหตุก๋ารณ์ตี้บ่คาดฝันเนาะ หรือบางทีเอาสติมาบ่ตัน อย่างบางคนนี่ปุ๊บปั๊บ ไห้ๆ หุยๆ เป๋น ขาดสติไปเลย เป๋นลมแล้วเป๋นลมแถม ฮับบ่ไหว ฮับบ่ได้ ฮับบ่ได้ อย่างข่าวตี้ออกมา มันปัจจุบันทันด่วนเนาะ ญาติโยมเนาะ ต๋ายโดยปัจจุบันทันด่วน ฮับบ่ไหว ฮับบ่ได้ ผลนั่นก็คือความตกใจ๋ บางทีก็โขดจ๋นลืมตั๋วนะ ไปทำสิ่งตี้บ่สมควรออกมา อย่างตี้ข่าวออกแต่ว่าวันซืนตี้ตำรวจเอาปืนไปยิงเปิ้นน่ะ หน้าโฮงพักหั้นแล้ว เพราะหยัง ขาดสติ แล้วอะหยังเป๋นสิ่งตี้ทำหื้อขาดสติ ก็เหล้านั่นนี่ โมโห ลืมตั๋ว ขาดสติ ส่างเมาแล้วบอก เออ ได้สติคืนมาแล้ว โอ้ ขอโต้ษ ได้ไปกราบศพแล้วกั๋นเนี่ย ก็ต้องไปขอโต้ษขอโพยกิ๋นแหนง ทำไปโดยตี้บ่ตั้งใจ๋ ทำไปโดยตี้หยังสะปะ มันจะมีข้ออ้าง กระทำในสิ่งตี้บ่สมควรออกมา ในสุดท้ายก็จ๋มอยู่กับความตุ๊กข์ แต่ถ้าเฮามีสติเพิ่มขึ้นมา พัฒนาดี เมื่อปะเหตุก๋ารณ์ตี้บ่คาดฝัน ก็หื้อตั้งหลัก อย่างเหตุก๋ารณ์ตี้เฮา ข่าวลือต่างๆ ข่าวโควิด ข่าวหยังออกมาเนี่ย บางทีเหตุก๋ารณ์บ่คาดฝันเกิดขึ้น เฮาจะต้องตั้งหลักดีๆ บ่ตระหนกตกใจ๋ บ่โมโหโกธา เนาะ บ่ป่อยหื้อเหตุก๋ารณ์ฮ้อนฮ้ายมาครอบงำใจ๋เฮา สลัดความฮู้สึกตื่นตกใจ๋ ความกั๋วนั้นออกไปหื้อได้ จีวิตคนเฮานี่ก็จะมีเรื่องปัจจุบันทันด่วนอยู่เสมอนะ ศรัทธาญาติโยม เหตุก๋ารณ์ฮ้อนฮ้ายอาจจะเกิดขึ้นบ่หมั่นเต้าใด เถิงอย่างอั้นก็บ่ควรประมาทเนาะ เพราะอาจจะมีเหตุก๋ารณ์ต่างๆ มาทดสอบเฮาอยู่เรื่อยๆ ในลักษณะต่างๆ นานา บ่เกยได้ยิน บ่เกยได้ฟัง บ่เกยได้หันมา เกิดไฟไหม้ขึ้นมากา ญาติโยมบางคนกั้ง อย่างตี้ว่าแบกตู้เย็นล่นก็ได้ ทั้งๆ ตี้ของอย่างอื่นนี่น่าขนออกจัดนัก เพชรพิน เพชรนิลจินดา โฉนดตี้ดิน โทรทัศน์ แต่ก็บ่เอาออก แบกตู้เย็นออกมา อย่างนี้ก็ฮ้องว่าขาดสติ ถ้ามีสติเนาะ ทำอย่างอื่นตี้สำคัญกว่านี้ สติ พิจารณาในดี สิ่งตี้เฮาต้องปะอยู่เสมอ ตี้เฮาต้องปบอยู่เสมอ คือความพลัดพรากสูญเสีย ส่วนใหญ่เมื่อปะแล้วเนี่ย ฮับมือบ่ตัน จิตก็จ๋มอยู่กับความเศร้าโศกเสียใจ๋ บางครั้งเฮาก็จะต้องปบกับความผิดหวัง ผิดหวังในคู่ครอง ก๋านฮ่ำก๋านเฮียนก๋านงาน หวังว่าจะได้ต๋ำแหน่งนี้หลุดไป บ่ได้สักกำ บ่ได้ฮับพิจารณา นะ สิ่งหมู่นี้บ่มีใผใค่ปะใค่เจอ แต่ก็ต้องปะต้องเจอแน่นอนในชีวิตประจ๋ำวัน บ่วันใดก็วันนึ่งอะ ท่านผู้ฟัง ถามว่าถ้าเฮาปะสิ่งหมู่นี้ สติเฮาจะเอาไว้ตี้ไหน เนาะ เฮาฮับมือไหวก่อ สติจะจ้วยเฮาหื้อหายตุ๊กข์ได้ก่อ เนี่ย ส่วนใหญ่เอาบ่อยู่นะ บางคนเสียอกเสียใจ๋เถิงขั้นจะต้องต๋ายไปตวยกั๋น จะต๋ายตวยมัน ขอโต้ษเนาะ เป๋นข่าวมาหื้อเฮาได้ยินเป๋นประจ๋ำ นะ ทำร้ายตั๋วเอง บางคนมุ่งมั่นว่าจะต้องเฮียนจบภายใน 2 ปี๋เกิ่ง 3 ปี๋เกิ่ง แต่ผลสอบออกมาบ่ผ่านวิชานึ่ง ต้องเฮียนเพิ่ม เฮียนบ่าเดี่ยวก็ลำบาก เสียอกเสียใจ๋ จ๋มอยู่กับความเสียใจ๋ ในตี้สุดก็หันละอ่อนวัยรุ่นหลายคนละ หวังเกรดดีๆ เกรดบ่เถิงก็ไปโดดตึก ไปประทุษร้าย ฆ่าตั๋วต๋าย ขาดสติ นะ มีนักศึกษาอยู่คนนึ่ง ได้ฮับทุนเฮียนจากโครงก๋านหนึ่งทุนหนึ่งอำเภอแต่ก่อนเนี่ย ได้ไปเฮียนต่อต่างประเทศ เมื่อก่อนมีเหรอ โครงก๋านหนึ่งทุนหนึ่งอำเภอเนี่ยเนาะ แต่ไปเถิงแล้วก็มีปัญหาเรื่องภาษา มันอยู่เมืองไทยมาเมินเนี่ย โอ้ บ่ากองสอบทุนได้ เปิ้นหื้อไปเฮียนต่างประเทศ อยู่เมือง ไปเฮียนอังกฤษกับฝรั่งกา อย่างเยอรมันกาเนาะ เออ เผื่อไปอยู่แต๊ๆ ภาษาตั๋วเก่าบ่ได้ เฮียนบ่ตันเปื้อน ก๋านเฮียนก็ตกต่ำ โทรศัพท์บอกป้อบอกแม่ว่าใค่ปิ๊กบ้าน ป้อแม่ก็ทักท้วงว่า บ่ต้องปิ๊กมาละลูก อดเอาอยู่หั้นน่ะ ป้อแม่ก็บ่ฮู้วิถีชีวิตของลูกมันอึดอัดขนาดไหน เนาะ เออ ถ้าปิ๊กมาแล้ว จะปิ๊กไปเฮียนต่อต่างประเทศบ่ได้ เพราะสมัยนั้น เฮาเคียดกั๋นเหรอ ส่งลูกไปเฮียนเมืองนอก ลูกเฮียนไหน โอ้ ลูกฉันอยู่เมืองนอกปู๊นน่ะ บ่าเดี่ยวนี้สบาย ไปฮู้ได้ว่าลูกสบาย ตุ๊กข์มันจะต๋ายอยู่เมืองนอก แม่นก่อ ต้องมาปรับตั๋ว ต้องหยัง ถ้าคนเก่งนี่ดีก่า เนาะ ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้บ่หันอู้กั๋นลูกว่าลูกอยู่เมืองนอก ลูกอยู่ไหน อยู่อเมริกา โอ้ บ่ถ้ามันปิ๊กมาเตื้อเน่อ บ่ถ้าเขามาเตื้อ อยู่ปู๊นน่ะ เนาะ แต่ก่อนนี่ โอ้ ลูกมีไหนเฮียนไหน ปะ ทำงานต่างประเทศปู๊นน่ะ อยู่ต่างประเทศปู๊นน่ะ เอามาอู้กั๋นดู เดี๋ยวนี้ บ่ได้อู้กั๋น อยู่แต่บ้านเฮาเนี่ยดีตี้สุดละ เหียมะ อันนี้ก็เหมือนกั๋น จะปิ๊กไปเฮียนต่อก็บ่ได้ ละอ่อนคนนี้ก็ตุ๊กใจ๋แหละ กิ๋นยาพารา โอ้ เต้าใดอะ ออมนึ่งมีเป๋น 100 เม็ด มันใส่เป๋นก๋ำปู๊นน่ะ ฟื้นขึ้นมาก็ยังบ่หายตุ๊ก หลังจากนั้นก็กระโดดตึกไป เป๋นข่าวๆ ไปเนาะ อันนี้ก็เป๋นแถมตั๋วอย่างนึ่งตี้จี้หื้อเฮาหันว่าสตินี่มีความสำคัญในชีวิตประจ๋ำวันเฮานะ เนาะ บางทีมันก็บ่มีก๋ำลังปอตี้เฮาจะปะกับเหตุก๋ารณ์ตั๋วนี้ ความผิดหวัง ความสูญเสียรุนแรง ปะเหตุก๋ารณ์ตี้บ่สมหวังอย่างร้ายแรง ก็จะทำหื้อเฮาขาดสติและตัดสินใจ๋ทำร้ายตั๋วเองได้ ความผิดหวังของคนเฮานี่มีอยู่สามอย่าง สามอย่างอย่างใดนั้น เวลาก็หมดไปเหียแล้ว ญาติโยมตังหลาย ก้อยมาต่อกั๋นวันพูกเนาะ ต้านผู้ฟังเน่อ พอเวลาแล้วก็หมดเหียแล้ว จ๋ำเป๋นจะต้องได้ลากั๋นเวลาตี 5 เดี๋ยวไปต่อในเครือข่ายคลื่นสีขาว ญาติโยมอยู่ในฮั้วในเวียงจะฟังก็ลองไหลไปตี้ 101.75 น่านฟ้าเรดิโอ หรือว่า 89.50 บ้านทุ่งเรดิโอก็ได้ ติดต๋ามฮับฟังกั๋นช่วงต่อไป สำหรับช่วงนี้ลากั๋นไปก่อนเน่อ โจคดีมี